이렇게 해서 호흡을 했을 경우에 숨이 훨씬 잘 쉬어진다. 그러면 여러분들은 이미 코끼리 막혀 있는 경우입니다. 안녕하십니까? 아프지 마시의 닥터준스 조준호입니다. 오늘은 좀 편하고 좀 재밌는 이야기를 좀 해보려고 합니다. 이제 곧 환절기도 다가오고, 또 이제 꽃가루 날릴 때도 되고, 또 감기 걸리면 우리 코막힘, 정말 골치 아프지 않습니까? 코막힘, 비염, 이 코막힘 비염을 한 방에 날려줄 수 있는 30초 지압법을 이야기를 한번 드려보고자 합니다. 자, 우리 코 막히면 절대 코 막힘으로 끝나지가 않죠. 코가 막히고 막 훌쩍거리고 이렇게 되면 머리도 아프고, 또 잠잘 때 코 막히면 어떻게 되죠? 입 벌리고 자니까 입도 마르고 또 목도 마르고 이러면서 쉽게 감기도 오고 아프기도 하고, 화장지를 항상 챙겨가지고 코를 풀어야 되고 1년 내내 약도 먹어야 되고, 또 이제 심한 경우에는 스테로이드 같은 걸로 또 뿌려가지고 계속 유지를 해야 됩니다. 더 진행이 되면 비염 수술 많이 하시잖아요. 근데 비염 수술 한 번 했다고 완치되는 경우도 또 적습니다. 또 몇 달, 몇 년 지나면 또 코가 막혀가지고 또 비염 수술을 해가지고, 수술은 굉장히 또 아프거든요. 이런 경우가 이제 왜 발생하는지 우리가 이제 원인을 좀 또 찾아볼 필요가 있습니다. 우리가 코가 막히는 원인은 두 가지로 나누는데, 알레르기성 비염과 또 비알레르기성 비염으로 이렇게 나눕니다. 알레르기 원인으로 대표적으로 알려진 게 먼지와 관련된 진먼지 진드기, 그리고 이제 꽃가루 계열들이 이제 많이 알려져 있지만, 또 비알레르기라고 해서 이런 거에 반응을 또 안 하는 것도 아닙니다. 그래서 결국 그 줄거리를 따라가다 보면 결국에 길이 좁아졌기 때문에 우리 막히게 되는 거거든요. 그래서 왜 길이 좁아졌는지를 우리가 파악을 하고 있으면 이런 것들을 쉽게 이겨낼 수가 있습니다. 알레르기가 됐든지 비알레르기가 됐든지 이미 코로 들어가는 이 호흡길이 좁아져 있는 경우가 되면, 알레르기가 오면 쉽게 더 코가 막히게 되는 거고 더 오래 가는 거고, 또 이런 일들이 수술까지 이어지는 경우들이 있습니다. 길이 내가 먼저 막힌 사람인지 아닌지 한번 자가 진단을 한번 같이 한번 해볼게요. 자, 콧구멍은 코가 들어가는 기도의 시작이죠. 그래서 코 옆을 이렇게 지긋하게 한번 당겨보세요. 뭐 이렇게 재미로 당겨보셔도 되겠죠. 이렇게 해서 호흡을 했을 경우에 숨이 훨씬 잘 쉬어진다. 그러면 여러분들은 이미 코끼리 막혀 있는 경우입니다. 이런 일들이 왜 생기냐? 우리 길은 시작 단계에서는 이런 콧구멍으로 만들어져 있는데, 이 콧구멍의 크기를 조절하는 게 근육들이 조절하고 있습니다. 이 근육들이 많이 긴장하게 되어 있고 제대로 기능을 하지 못하는 경우에는 코끼리 막혀 있는 거죠. 그래서 자, 한번 볼게요. 코 구멍은 이 코 방울로 되어 있고, 또 코는 가운데 벽으로 되어 있죠. 그래서 이 코 가운데 벽을 비중격이라고 합니다. 그래서 콧방울이 좁아져 있고 비중격이 당겨져 있으면 어떻게 되죠? 콧구멍이 좁아지면서 이미 들어오는 양이 줄어들게 됩니다. 그럼 콧방울을 줄이고 넓히고 하는 근육의 이름이 뭐냐? 비근, 뭐 코 근육이라고 하고요. 코 비중격을 내리는 근육을 비중격 내린 근육이라고 합니다. 코근과 비중격 내린 근들이 수축하게 되면 콧구멍이 줄어들게 됩니다. 그렇게 되면 코막힘이 이미 시작이 된 거죠. 그래서 근육들을 풀어줄 수 있는 게 지압법이 되겠죠, 일단. 그러면 코근과 비중격 내린근은 어디에 붙어 있냐? 해골바가지 한번 떠올려 보세요. 해골바가지 보면 이 뼈가 있고 가운데 코는 삼각형으로 완전히 비어 있죠. 그래서 이 삼각형은 어디에 들어있냐? 아래턱과 위턱 중 위턱에 있습니다. 그래서 위턱에 이 삼각형 주변부를 따라서 붙거든요. 그래서 코근 같은 경우에는 이 옆면에 많이 붙고 옆면에 붙고요. 비중격 내린근은 이 아래쪽에 붙습니다. 그래서 이 콧방울 옆을 자, 이렇게 마사지 한번 해보세요. 저도 잘 들어가는데요. 그리고 비중격 내린근은 이렇게 하셔도 되고, 이게 어려우면 우리 콧물 닦듯이 이렇게 해서 30초만 문질러 보세요. 이렇게 되면 비중격 내린근과 이 코근이 풀어지게 되면서 호흡이 굉장히 원활해집니다. 하지만 놓치는 게 있습니다. 마사지를 안 해서 우리 코가 막히는 게 아니거든요. 이 부분은 제가 영상 마지막 부분에 꿀팁을 알려드리도록 하겠습니다. 두 번째, 우리 코가 막히는 이유 중에 하나는 코 구멍이 막혀서도 그렇지만 안쪽 코 점막이 부어서 막히는 경우도 많습니다.
코 점막이 붓는 이유는 코 점막은 혈관 덩어리입니다. 혈액순환에 장애가 생기면서 정체가 되는 경우에는 코 점막이 쉽게 붓게 되거든요. 그러면 정체가 돼 있다. 이건 어떻게 좀 파악을 해야 될까요? 들어는 왔는데 빠져나가지 못하는 경우를 볼 수 있거든요. 쉽게 말하면 하수도가 막혀 있으면 제대로 빠져나가지 못하는 겁니다. 그러면 코에 있는 혈액순환의 하수도의 길도 중요할 거거든요. 명절에 뭐 고향에 내려간다고 해볼게요. 그러면 고향에 가려고 출발하자마자 차가 막히거든요. 이유는 톨게이트에서 정체가 되기 때문에 우리가 막히는 경우가 많은데 그게 저 멀리 있는 출발지까지 막히는 거예요. 그래서 코가 배출하는 경로가 멀리 떨어져 있더라도 그 부분이 막혀 있으면 우리 코까지 막히게 되는 원인이 되는 겁니다. 그러면 코의 배출 경로의 그 중간 과정에는 어디에 있냐? 자, 코 배출 경로가 어느 쪽으로 흘러가느냐 보면 코 앞, 뒤, 밑으로 해서 넘어가 가지고 어디로 가냐? 목을 타고 넘어갑니다. 이 목 근육 사이에 이 흉쇄유돌근이라는 근육이 있는데 이 근육을 경계로 해서 아래쪽과 위쪽으로 경정맥이라는 정맥을 통해서 배출이 되고요. 임파선 또한 이 목을 따라서 흐릅니다. 그래서 목을 잡고 있는 근육들이 경직이 되고 짧아지고 두꺼워지면 탄성이 적은 정맥과 림파선을 압박을 하게 되면서 배출이 덜 되게 되는 거거든요. 그래서 목 근육도 풀어주면 코가 확 뚫리게 됩니다. 그래서 가볍게 잡아가지고 이 부분도 30초씩 위아래로 마사지를 해주고 특히 이렇게 만지고 비비다 보면 특히 아픈 부분들이 있거든요. 이 부분들이 훨씬 더 경직이 되어 있는 부분이기 때문에 이 부분을 가볍게 지그시 마사지 해주면 코를 뚫는데 매우 도움이 됩니다. 자, 지금부터 이 모든 것을 관장하고 있는 거에 대해서 말씀드릴게요. 아, 이거 목 따로? 아니면 뭐 콧구멍 따로? 이렇게 보시면 안 되고요. 이런 것들이 따지고 줄거리를 따라가다 보면 한 군데서 뭉치게 되어 있습니다. 콧구멍의 크기를 만들고 있는 이 코근과 비중경 내림근들은 왜 기능을 제대로 못하고 있을까요? 자, 근육이 제대로 기능을 하려면 신경이 제대로 기능을 해야 되거든요. 그럼 신경은 뭐 하는 거죠? 뭔가 입력이 되니까 출력이 되는 겁니다. 즉, 입력값에 문제가 생기면 출력값에 문제가 되는데 그거를 콧구멍을 지배하는 근육에 대입을 해보면 콧구멍의 크기를 조절하는 코근과 비중경 내림근은 자, 뇌신경 중에 안면신경이라는 신경이 스스로 조율을 해내고 있고요. 그러면 얼굴을 담당하는 입력값들은 어디서 나오냐? 3차 신경이 담당하고 있어요. 그래서 3차 신경의 역할이 잘못되면 그 잘못된 출력이 안면신경으로 전달이 되고 그 안면신경이 콧구멍을 쉽게 넓히지 못하게 만들고 있는 거예요. 그러면 3차 신경의 역할을 한번 좀 볼 필요가 있는데 3차 신경은 뭐 하는 애냐? 우리 저작을 하는 근육들을 지배하고 있어요. 그래서 저작근들이 탄탄하게 뭉쳐져 있고 이쪽에서 유해 신호가 발생이 되면 그 신호는 콧구멍의 크기를 조절하는 안면신경에까지 악영향을 줄 수 있거든요. 그래서 우리가 이게 좋아지려면 어디까지 좀 만져주면은 우리가 훨씬 좋아지느냐? 턱을 움직이는, 즉 저작하는 근육까지 우리가 풀어주면은 코가 활짝 열리게 됩니다. 저작하는 근육의 대표적인 근육으로는 측두근과 겨근이 있습니다. 자, 겨근은 어디 부위를 풀어줘야 좋냐? 겨근은 우리 안경을 쓸 때 이때 만져보면 이렇게 다리처럼 생긴 뼈가 있거든요. 그 뼈 아래쪽에 일단 붙습니다. 이렇게 만져보셔가지고 지긋하게 마사지를 좀 해주시고요. 또 아래턱, 이 사각턱 이 부분도 만져보시면 또 지긋하게 아픈 데가 있어요. 여기 마사지를 해주시고, 그리고 이 축두근은 이 귀 있죠? 귀를 경계로 위쪽에 보통 한 3군데에서 4군데 뭉쳐있는 부분들이 있어요. 그래서 이 부분들을 마사지를 해주시면 코가 뻥 뚫리게 됩니다. 그래서 정리를 해보면, 자, 코가 막히십니까? 코 막힘으로 약이 없이는 잠을 잘 수 없습니까? 이럴 때는 위턱 삼각형 주변을 마사지를 해주시고요. 이 배출을 용이하기 위해서 흉쇄유돌근을 마사지를 해주시고 추가로 저작근까지 마사지를 해주시면 이 코가 뻥 뚫리게 됩니다.
하나만 더 비밀을 말씀드릴게요. 이 모든 것을 관장하는 거는 실은 목 때문입니다. 자, 3차 신경도 말씀드렸고, 우리 목 근육도 말씀드렸고, 또 안면신경도 말씀드렸고, 안면 근육도 말씀드렸죠. 이 근육들을 지휘하는 센터가 어디냐? 목 위에 있는 뇌관과 목에 있습니다. 그래서 목 자세만 제대로 해줘도 코는 쉽게 열리고, 만약에 내가 약을 먹어도 또 수술을 해도 계속 코막힘이 반복이 될 때는, 그때는 꼭 목을 점검하고 목의 안정성을 줄 수 있는 치료를 해주신다면 여러분도 코가 뻥 뚫린, 머리가 뻥 뚫리고 활력이 뻥뻥 올라가는 이런 생활을 하실 수 있을 겁니다. 자, 오늘 영상이 도움이 되셨다면 구독과 좋아요 꾹 눌러주세요. 감사합니다.